자, 여러분 안녕하세요. 호사마입니다. 자, 오늘은 제가 일이 있어서 지방 쪽에 왔다가 우연찮게 운전을 하고 가면서 이제 도로 옆에 있는 쪽수로를 이렇게 구경하다가 봤는데 붕어들의 라이징이 간간히 보였습니다. 그래서 제가 오늘 시간이 한 3시간 정도 시간이 있고 또 마침 차에 장비가 실려 있어서 한번 이 지나가다 보이는 쪽수로에 앉아서 짬낚시를 한번 해보기로 했습니다. 지금 시간이 오전 한 10시쯤 됐고요. 제가 오후 1시, 2시 정도까지만 시간이 딱 있습니다. 그래서 한 3, 4시간 정도만 짬낚시를 한번 해보기 위해서 이 아무도 없는 이 쪽수로에 좌대를 한번 설치해 봅니다. 사람들이 이 지역 수로에서 낚시를 많이 하는 걸로 알고 있긴 한데 지금 제가 앉는 자리는 사실 사람들이 낚시를 한 흔적이 거의 없습니다. 네, 그래서 근데 일단 제가 보니까 수로 가운데 쪽 물골 쪽으로 붕어들이 짱짱하다. 간간히 라이징을 해요. 그래서 또 이럴 때 좌대 한번 깔아서 붕어를 만난다면 또 굉장히 신선하겠죠. 네, 제가 지나가다가 처음 보는 곳에서 낚시를 하고 이런 거에 또 재밌는 그런 어떤 부분이 있습니다. 여러분들도 아시겠지만 저기서 낚시 한번 해보면 어떨까? 라고 했을 때 그거를 행동으로 옮겨서 여기에서 붕어를 잡아내면 정말 짜릿하겠죠. 자, 오늘도 루이 좌대를 짱짱하게 설치를 하고 자, 본격적인 짬낚시 한번 시작해 보겠습니다. 지금 수로의 폭이 그렇게 넓지 않기 때문에 느낌적으로 제가 13척이나 15척을 쓰면 수로 중간 정도에 떨어지겠다 생각을 해서 먼저 13.5척을 꺼내서 한번 낚시를 시작해 보겠습니다. 자, 포인트에 도착해서 척수를 선택하는 부분은 굉장히 중요합니다. 뭐야, 바닥에 뭐가 많다. 자, 오늘은 일단 무크톱의 찌로 낚시를 시작할 거고요. 굉장히 아담한 폭의 수로이기 때문에 그렇게 대류가 심하진 않을 겁니다. 네. 얼마나 수심이 나오나 한번 봅시다. 한 1m, 한 4, 50은 나오네요. 아주 마음에 들어요. 아주 마음에 듭니다. 짬낚시를 할 거기 때문에 딱 떡밥 한 번만 개서 낚시해 보겠습니다. 자, 수심도 마음에 들고 물색도 마음에 들고 자, 호사마 레시피로 오늘의 짬낚시를 한번 스타트 해보겠습니다. 과연 이 아무도 없는 쪽수로에서 그것도 아무도 낚시하지 않은 자리에서 과연 붕어가 나와 줄까요? 저도 궁금합니다. 자, 고기가 나올지 안 나올지 전혀 감이 없는 곳이라서 큰 기대는 하지 않겠습니다. 근데 제가 여기에 자리를 깐 이유는 이 주변에 일이 있어서 왔다가 이렇게 쑥 한 바퀴 차로 도는데 좀 붕어들의 라이징이 목격이 됐어요. 요 가운데 라인에서. 그래서 시간도 한 3시간, 4시간 정도 시간이 있어서 뭐 차에 장비도 있고 또 짬낚시를 한번 해보고 싶어서 앉았습니다. 차 대고 바로 낚시를 하기 때문에 어려운 낚시가 아니라서 생각도 정리할 겸 나와서 지금 앉아있고, 근데
생각보다 물색이나 수심이 마음에 들어서 네, 좀 기분은 괜찮네요. 붕어들이 산란을 하거나 이러진 않는데 또 모르죠. 붕어들이 나와줄 수도 있어서. 날씨가 일단 너무 좋습니다. 뭔가 잡어 같은 게 좀 많을 수도 있고, 바닥 상태가 말풀이나 이런 풀들이 좀 많을 수도 있어서 조금 낚시를 하면서 상황을 봐야 될 것 같습니다. 일단은 뭐 바닥이 막 엄청 막 걸리고 그러진 않네요. 지금 낚싯대가 13.5촉인데 수심이 한 1m 한 50 됩니다. 그래서 지금 거의 찌가 딱 수로, 쪽수로 이 가운데 딱 서네요. 뭐든 한 마리라도 나와주면은 좀 재밌을 것 같습니다. 지금 수심을 대충 낚시하면서 보니까 가운데 12시 방향에 뭔가 언덕 같은 게 있고, 그 언덕 양 옆으로는 또 뚝 떨어지는 그런 느낌이네요. 언덕인지 수촌지는 모르겠는데 요상한 자리에 앉았네요. 네. 어휴, 그 수심이 찌가 계속 내려가는데 수심이 좋네요. 네, 거의 1m 70까지 나오는 것 같습니다. 이제 붕어 얼굴 한 마리만 볼 수 있으면 이 짬나게 대성공인데 과연 가능할 것인가. 바닥은 뭐 깨끗한 편인 것 같아요. 바닥에 여러 말풀들이 걸려 나오네요. 자, 지금 바닥을 계속 제가 투척을 하면서 읽어내고 있습니다. 노지낚시는 어디를 가든 일단 바닥과 그 수심, 지형을 읽는 게 굉장히 중요하거든요. 네, 꾸준히 하면서 바닥에 뭐가 있고 어디가 뭐 언덕이고 어디가 떨어지는 경사면이고 뭐 이런 것들을 잘 체크해서 찌를 조절하면서 낚시를 하시는 게 중요합니다. 자, 한 바늘 닫기를 하다가 조금 느낌이 그래서 두 바늘을 닫는 낚시로 교체를 하고, 히트. 뭔진 모르겠지만 나온다. 우와, 붕어다, 붕어다. 오케이. 오, 안돼, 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 안돼. 물 위로 뜨세요. 안돼요, 안돼. 얼굴은 봐야지. 좋아, 좋아, 좋아. 토종인가? 자, 좋아. 오, 나이스 사이즈. 토종인데, 이야, 잘생겼네. 30, 한 1, 2 얼척입니다. 딱. 굿. 이 뜰채를 안 필라 그랬는데 또 좀 살짝 펴놔야겠네요. 자, 깨끗한 바닥을 찾아서 계속 꾸준히 밥질을 한 결과, 네, 한 마디 탁 눌러주는 입질에 고기가 나왔습니다. 좋습니다.
자, 정면이랑 우측은 바닥에 말풀이 좀 있습니다. 근데 지금 왼쪽으로 좀 틀었더니 이제 깨끗하죠, 바닥이. 네. 거기서 이제 건드림이 나오면서 입질이 나오네요. 아, 좋습니다. 어쨌든 뭐 그렇지. 어? 이 뭐야? 와, 생선이 나오네. 생선이 나와. 에이구, 어쩐지 입질이 좋더라. 붕어인 줄 알았다. 생선입니다. 자, 수로라서 그런가 준치가 나오네요. 아유, 참. 근데 또 준치가 사이즈가 좋아요. 수로는 역시 다양한 어종이 삽니다. 자, 어쨌든 지금 바닥에 대고 나서 입질이 계속 들어옵니다. 오, 히트. 오, 입질 죽이네. 와, 뭔데 이렇게 무서워. 이야, 앞으로 막 우와, 붕어가 이렇게 힘을 쓴다고? 오, 좋다. 좋아, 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 좋아. 오우야. 앞으로 그냥 들고 째버리네. 아, 좋아요. 오, 명확하게 먹었습니다. 와, 월척 상이네. 굿. 여기에 떡붕어도 많은데, 아, 토종 위주로 나오네. 또야, 또 너야. 생선. 와, 생선. 사이즈가 점점 커지네, 이 생선이. 자, 붕어 한 마리, 생선 한 마리. 그렇지만 붕어는 제 거죠. 아, 히트. 자, 지금 짬낚시에 밥질을 열심히 했더니 붕어가 나오고 있습니다. 네, 사실은 초반에 한 30분 정도는 전혀 입질이 없었거든요. 근데 포기하지 않고 열심히 주어진 시간에 최선을 다했더니 자, 붕어가 나와주고 있습니다. 비록 제가 원하는 아주 큰 사이즈의 뭐 떡붕어나 이런 붕어들은 아니지만 일단은 입질과 손맛이 굉장히 당차고 역시 수로붕어들이 힘이 좋습니다. 네. 그리고 아무도 낚시하지 않은 자리에서 이제 들어와서 이렇게 낚시를 해서 토종붕어를 만날 수 있다는 게 이 어떤 글쎄요, 내림낚시의 또 매력이 아닐까 생각합니다. 네. 짧은 시간에 손맛을 볼 수 있는. 아, 또 이 이쁜 토종붕어. 어느 자리에서나 좌대를 설치하고 낚시를 할 수 있는. 힘들이 좋네. 붕어들이요, 네, 힘이 좋아요. 제가 13.5척을 잘 선택한 것 같습니다. 네, 수로의 거의 중앙에 떨어지는 척수. 히트. 붕어들이 처음에 딱 걸었을 때 그 앞으로 달리는 손맛이 굉장히 일품이네요. 좋아, 좋아, 좋아. 힘 좋아, 힘 좋아, 힘 좋아. 토종 힘 좋아. 나와라. 그만 째고 나와라. 어허, 나오세요, 나오세요, 나오세요. 알겠습니다, 나오세요. 아휴, 왜 그러냐. 아우, 땅땅해. 와, 제대로 먹었네.
입이 좀 돌아가 있네. 빨리 가. 아, 잔잔한 손맛 좋습니다. 자, 붕어가 연타로 나오는 상황은 아니고 한 마리씩 한 마리씩 낱마리로 이렇게 들어와서 나오는 상황입니다. 어쨌든 뭐 전혀 낚시를 사람들이 하지 않았는 생 자리에서 혼자서 이렇게 오전에 짬낚시를 해서 이런 좋은 손맛을 또 찌맛을 볼 수 있다는 게 굉장히 좋네요. 붕어 얼굴도 또 튼실하게 봤고, 좋습니다. 짬나게 맛. 뭔가 했네. 이런 이놈의 생선. 무조건이지. 생선. 와, 여기 생선 밭입니다. 입질은 완전히 붕어 입질인데. 무슨 준치가 이렇게 많냐. 와, 내 떡밥이 맛있긴 맛있지. 짧은 시간 붕어와 그 외 어종으로 굉장히 재밌는 손맛을 봤습니다. 또 다음에 대박 손맛으로 인사드리도록 하겠습니다. 감사합니다.